నమస్కారము. సోషల్ పోస్ట్ హెల్త్ ఛానల్ వ్యూవర్స్ కి స్వాగతం. నేను డాక్టర్ చావా ఆంజనేయులు, సీనియర్ కన్సల్టెంట్ ఈఎన్టీ సర్జన్ని. చెవి, ముక్కు, గొంతు సమస్యలకి, అన్ని రకాల సమస్యలకి, అవి బేసిక్ ఎలర్జీ ప్రాబ్లం అనుకోండి, టాన్సిల్ ప్రాబ్లం అనుకోండి, వాటి నుంచి అడ్వాన్స్డ్ డిసీజులు, సైనసైటిస్ ప్రాబ్లం, ఫంగల్ సైనసైటిస్ కావచ్చు, వోకల్ కార్డ్ నాడ్యూల్స్ కావచ్చు, స్నోరింగ్ ప్రాబ్లం కావచ్చు, అన్నిటికి కూడా ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో ట్రీట్మెంట్ని అందిస్తున్నాను. ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో అన్ని రకాల టెస్టులు, వీడియో ఎండోస్కోపీ టెస్ట్ కావచ్చు, నర్వ్ ఫంక్షనింగ్ టెస్ట్ కాక్యులర్ వెస్టిబులర్ ల్యాబ్లో కావచ్చు, అలానే ట్రోబోస్కోపీ ఎవాల్యుయేషన్, మనకి వాయిస్ ప్రాబ్లం ఉన్న వాళ్ళకి వోకల్ కార్డ్లో స్ట్రక్చరల్ ప్రాబ్లం ఏమైనా ఉందని తెలుసుకోవడానికి ట్రోబోస్కోపీ టెస్టులు, అన్ని రకాల టెస్టులు ఇక్కడ అందుబాటులో ఉన్నాయి. అలానే ట్రీట్మెంట్కి అవసరమైన అడ్వాన్స్డ్ ఎక్విప్మెంట్, లేజర్స్, మైక్రో డిబ్రేటర్స్, ఫ్యాబ్లెటర్స్ అన్నీ అందుబాటులో ఉన్నాయి అన్నమాట. ముక్కులో తుమ్ములు రావటం, అలానే ముక్కు మూసుకుపోవటం, అప్పుడప్పుడు తుమ్ములు రావటం అనేది సహజం, అది మంచిది కూడా. ఎందుకంటే మనం ఏదైనా స్ట్రాంగ్ స్మెల్కి ఎక్స్పోజ్ అయినా, దుమ్ములోకి వెళ్ళినా, అలానే ఫారిన్ పార్టికల్స్, ఒక్కోసారి మనం పెయింటింగ్ చేస్తుంటే అక్కడికి వెళ్తాం, అలాంటప్పుడు తుమ్ములు రావటం మంచిది అన్నమాట. ఎందుకంటే అవి ఏవైతే పార్టికల్స్ మన ముక్కులోకి వస్తాయో, తుమ్మినప్పుడు అవన్నీ బయటికి వెళ్ళిపోతాయి, దాని ఎఫెక్ట్ ఉండదు అన్నమాట. అది మంచిది. అలా కాకుండా కంటిన్యూస్గా తుమ్ములు వస్తుంటే ప్రతి చిన్నదానికి కూడా, అంటే మనం బయట పోతున్న తుమ్ములు రావటం, ఒక్కోసారి మామూలుగా ఉన్న తుమ్ములు రావటం, పని చేసుకునే పరిసరాల్లో కూడా కంటిన్యూస్గా తుమ్ములు రావటం జరుగుతూ ఉంటే దీన్ని మనం అటెండ్ చేయాలి. దీన్ని హైపర్ సెన్సిటివ్ మ్యూకోజా అంటాం. అంటే మన మ్యూకోజా హైపర్ సెన్సిటివ్గా అవటం వలన ప్రతి చిన్నదానికి కూడా తుమ్ములు రావటం, ముక్కులమ్మిటి కారటం, ముక్కు మూసుకుపోవటం జరుగుతూ ఉంటుంది అన్నమాట. ఈ హైపర్ సెన్సిటివ్ మ్యూకోజా ఉన్నల్లో కొంతమందిలో ఎలర్జీ చాలా ఎక్కువ ఉంటుంది, అన్నిటికీ ఉంటుంది. కొంతమందిలో ఎలర్జీ కూడా ఉండదు, కానీ వాళ్ళు తుమ్ముతానే ఉంటారు, ముక్కులమ్మిటి కారుతానే ఉంటాయి. సో తుమ్మటం, ముక్కులమ్మిటి కారటం ఉన్న ప్రతి ఒక్కరికి ఎలర్జీ ఉండాలని లేదండి, కానీ ఎక్కువ మందిలో ఈ ఎలర్జీ ప్రాబ్లం ఉంటుంది. ఈ హైపర్ సెన్సిటివ్ మ్యూకోజా ఉన్నోళ్ళు ఇమీడియట్గా ట్రీట్మెంట్ తీసుకోవటం మంచిది అన్నమాట. ఎందుకంటే మనం ట్రీట్మెంట్ నెగ్లెక్ట్ చేసినట్లయితే ఆ ముక్కులో ఉన్న హైపర్ సెన్సిటివ్ అనేది, ఆ మ్యూకోజల్ హైపర్ సెన్సిటివ్ చిన్నగా థ్రోట్లోకి, లంగ్స్లోకి కూడా పోయి తర్వాత ఆస్థమాటిక్ అటాక్స్ వచ్చే అవకాశం ఉంటుంది అన్నమాట. ఎందుకంటే మనకు ముక్కు నుంచి లంగ్స్ దాకా ఒకే లైన్లో మ్యూకోజా కంటిన్యూటీ ఉంటుంది, సింగిల్ ఎయిర్వే, సింగిల్ మ్యూకోజల్ కంటిన్యూటీ. సో మనకు ముక్కులో హైపర్ సెన్సిటివ్ అనేది కంటిన్యూ అయిపోతా లంగ్స్కి వచ్చి అప్పుడు చాలా సివియర్ ప్రాబ్లమ్స్ వచ్చే అవకాశం ఉంటుందన్నమాట. సో ఎవరికైనా కూడా ఎక్కువగా తుమ్ములు వస్తున్నా, ముక్కులమ్మిటి కారుతున్నా ఇమీడియట్గా డాక్టర్ గారిని సంప్రదించడం మంచిది. ఇక్కడ ఏంటంటే యూజువల్గా మేము 2 రకాల టెస్టులు చేసుకుంటాం. ఒకటి నేసల్ ఎండోస్కోపీ విధానం ద్వారా ముక్కులో మ్యూకోజా ఎట్టుందనేది చూసుకోవటం. రెండోది ఎలర్జిక్ స్కిన్ ప్రిక్ టెస్ట్ ద్వారా ఎలర్జీ దేనికన్నా ఉందేమో తెలుసుకోవటం చేయాలన్నమాట. సపోజ్ వాళ్ళకి ముక్కులో తుమ్ములే వస్తున్నాయి, కారుతుంది, వేరే ఇబ్బంది ఏమీ లేదంటే సిటీ స్కాన్ చేయాల్సిన అవసరం లేదు. కానీ ఎవరికైనా వీళ్ళల్లో తలనొప్పి వస్తున్నా, ఫేషియల్ పెయిన్స్ వస్తున్నా కూడా సిటీ స్కాన్ చేసుకొని సైనసైటిస్ ప్రాబ్లం ఏమైనా ఉందేమో చూసుకోవాలి. ఒకవేళ సైనసైటిస్ ప్రాబ్లం లేదనుకోండి, సిటీ స్కాన్లో మనం ఈ తుమ్ములు కానీ కారటం కానీ చాలా సింపుల్గా తగ్గియచ్చు. బేసిక్గా ఇక్కడ ఏంటంటే డీసెన్సిటివ్ చేస్తాం అనమాట మ్యూకోజాని. ఆ టర్బినేట్ రిడక్షన్, టర్బినేట్లో ఫైబ్రోస్ ఇండ్యూస్ చేయటం, అట్లానే పోస్టిజ్ నేసల్ నర్వ్ మ్యూకోజా అంటాం. అంటే ఆ టర్బినేట్ వెనక భాగంలో ఉన్న మ్యూకోజాని కూడా డీసెన్సిటైజ్ చేస్తే వీళ్ళకి చాలా వాటికి తుమ్ములు తగ్గుతాయి, ముక్కులమ్మిటి కారటం తగ్గిద్ది. దాంతోపాటు జనరల్ ప్రికాషన్స్, బ్రీతింగ్ ఎక్సర్సైజ్ చేసుకున్నట్లయితే వీళ్ళలో ఈ తుమ్ముల ప్రాబ్లం పూర్తిగా తగ్గిపోయే అవకాశం ఉంటుంది. ఒకవేళ దేనికన్నా దుమ్ముకి సివియర్ ఎలర్జీ ఉన్నట్లయితే దానికి ఇమ్యూనోథెరపీ ఇస్తాం అనమాట. మీకు ఎవరికైనా కూడా ముక్కులో తుమ్ములు వస్తున్నా, ముక్కులమ్మిటి కారుతున్నా, హైదరాబాద్లోని పంజాగుట్లో ఉన్న ఏషియన్ ఈఎన్టీ కేర్ సెంటర్ని సంప్రదించండి. అక్కడ అవసరమైన టెస్టులు చేసుకొని ముక్కు మ్యూకోజాని డీసెన్సిటైజ్ చేసి మీకు తుమ్ములను తగ్గిస్తారు. ఫర్ ఫర్దర్ అప్డేట్ సబ్స్క్రైబ్ సోషల్ పోస్ట్ హెల్త్ ఛానల్ యూట్యూబ్.